ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 17 เด้อพี่น้องเด้อ ก็มาเบิ่งเนาะเนี่ย ให้เด่น 2 กับ 3 เนาะครับเนาะ สำหรับงวดวันที่ 17 เนาะ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับ 3 ตัว 579 ข้างล่างออก 45 สำหรับชุด 6 ตัวเนาะนี่ 38 พี่น้อง มันก็มาอยู่ 38 แต่ว่ามันอยู่ข้างหน้าเนาะพี่น้องเนาะเนี่ย สำหรับ 38 นี่เนาะ ถ้าอยู่เมืองลาวนี่ก็ได้เงินอยู่พี่น้องเนี่ย 38 นี่เนาะเนี่ย แต่ว่าอยู่เมืองไทยก็จะเอา 45 นี่เนาะพี่น้องนี่ สำหรับเด่นก็ถือว่าหลุดเนาะพี่น้องเนาะ มื้อนี้เนาะนี่ แต่ว่าเข้าอยู่ แต่ว่าอยู่เมืองลาวเนาะพี่น้องเนาะ อ่ะ ก็เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 19 เด้อพี่น้องเด้อ วันนี้ สำหรับลาวพัฒนาเนาะ มื้อนี้ก็ต้องขอโทษขออภัยนะครับเนาะ ตามกันต่อเลยพี่น้อง งวดวันที่ 19 เด้อพี่น้องเด้อ บัดนี้ สำหรับหวยลาวเนาะพี่น้องเนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อนี่ ถ้าว่าใครสนใจแนวทางก็แอดไลน์มาได้เนาะพี่น้องเนาะ สำหรับในกลุ่มในบ้านก็มีหลายแนวทางเนาะพี่น้องเนาะ ที่บ่าวลงให้เนาะ แต่ว่าบ่มีเวลามาอัดคลิปลงให้พี่น้องเนาะในนี้ สำหรับว่ามื้อคืนนี่ก็ปังอยู่พี่น้อง สำหรับสายด่วนเนาะ แต่ว่าบ่ได้เอามาลงเนาะ บ่มีเวลาเนาะพี่น้องเนาะ สำหรับเด่นเนาะ สำหรับเด่นเนาะพี่น้องเนาะ มันจะมีสองสูตรเนาะพี่น้อง เด่น 4 กับ 5 เด้อพี่น้องเด้อ สูตรแรกเนาะ สูตรที่สอง 9 กับ 0 พี่น้องเนี่ย บ่าวสิลองให้สองสูตรนี่เนาะพี่น้องเนาะ นี่มาจับสูตรแรกก่อนพี่น้อง 46 47 48 56 57 58 เพราะว่าสองสูตรนี่นะพี่น้อง สูตรนี้บ่มากับสูตรนี้มาเนาะพี่น้องเนาะ สำหรับสองสูตรนี่นะ ก็บ่เคยพลาดเนาะพี่น้องเนาะ นี่ บ่าวก็สิลองให้เบิ่งแบบนี้เบิ่งเด้อพี่น้องเด้อ นี่ ก็บ่ต้องไปอัดหลายคลิปเนาะพี่น้องเนาะ นี่ ให้คลิปในคลิปเดียวเลยเนาะ นี่ ก็มีอยู่ 12 หางเนาะพี่น้องเนาะ สำหรับตัวเด่นสูตรแรกเนาะ ให้เด่น 4 เด่นสูตรที่สองให้เด่น 9 คือเก่า นี่ ก็มาเบิ่งนำกันเนาะ ระหว่างสองสูตรนี่สูตรใดสิมาพี่น้อง ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับ 3 ตัวเม็ดเดียวเนาะ นี่ 196 ไปเลยพี่น้องนี่นะ สำหรับคลิปนี้ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ